హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ దివ్య వీడియో. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను. ఈరోజు టాపిక్ వచ్చేసి నా దగ్గర ఉన్న హెయిర్ డ్రైయర్స్ కోసం అయితే కనుక మీకు రివ్యూ అయితే ఇస్తానండి. ఫ్రెండ్స్, వీడియోలోకి వెళ్ళే ముందు అందుకే మీరు ఫస్ట్ టైం వచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోద్దండి. అదేలాగా మీ అందరికీ తెలుసు కదా, కింద రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ ఉంటుంది, పక్కనే బెల్ ఐకాన్ కూడా ఉంటుంది. దాన్ని క్లిక్ చేసినట్లయితే నేను పెట్టే వీడియోస్ అనేవి మీ ఫోన్కి నోటిఫికేషన్స్గా వస్తాయి. ఓకే ఫ్రెండ్స్, ఇలా టాపిక్లోకి అయితే వెళ్ళిపోదామండి. హెయిర్ డ్రైయర్స్ కోసం అయితే కనుక టాపిక్ అయితే చెప్తాను కదండి. చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి నేను నోవా హెయిర్ డ్రైయర్ అండి. చూసారు కదా, ఇలా ఉంటుంది. చాలా బడ్జెట్లో తీసుకున్నానండి. నేను ఇది తీసుకుని 3 years అయిపోతుంది. చూడండి, మీకు వైర్ కూడా చాలా లెంతీగా ఉంటుంది. ఇది తీసుకుని నేను 3 years అవుతుందండి. నోవా హెయిర్ డ్రైయర్ చూడండి, మీకు నోవా అని ఉంది కదా, ఎప్పుడో తీసుకున్నానండి. ఫ్రెండ్స్, ఇది వచ్చేసి అయితే కనుక నేను మీషోలో ఇప్పుడు ప్రజెంట్ అవైలబుల్గా ఉంది. చూడండి, మీకు అయితే కనుక డ్రైయర్ కోడ్ అయితే కనుక పిక్ మీద ఉంది, చూసుకోండి. 250కి ఫ్లిప్కార్ట్లో తీసుకున్నానండి. తీసుకుని 3 years అవుతుంది. చాలా అంటే చాలా బాగా యూజ్ అవుతుందండి. ఒక్కసారి కూడా నాకైతే ఇది రిపేర్ అయితే రాలేదు. సో నేనైతే కనుక ఇది మీకు ఆన్ చేసి చూపిస్తాను, ఇది ఎలా యూజ్ అవుతుంది అన్నది. ఓకేనా ఫ్రెండ్స్, ఇది కనుక నేను ఫ్లిప్కార్ట్లో తీసుకున్నానండి. పెద్ద హెయిర్ డ్రైయర్ కోసం చూపిస్తాను. చూడండి, ఇది వచ్చేసి మీకు పెద్ద హెయిర్ డ్రైయర్ అండి. చూడండి, ఇది కూడా హెయిర్ డ్రైయరేనండి. ఇది వచ్చేసి కొంచెం కాస్ట్లీయే. సో మీకు ఏది ఎఫెక్ట్ పట్టుకెళ్తే అది తీసుకోండి. చూసారు కదా, ఇలా అయితే ఉంటుంది. చూడండి ఫ్రెండ్స్, ఇదైతే కనుక మీకు కంపెనీ హెయిర్ డ్రైయర్ అండి. చూడండి, మీకైతే కనుక లాంగ్ వైర్ వస్తుంది. చూసారు కదా, చాలా అంటే చాలా లెంతీ వైర్ వస్తుంది. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ చూడండి, మీకు పోర్టబుల్ అయితే ఉంటుంది. చూసారు కదా, మీకు స్విచ్ కూడా ఇక్కడ ఉంటుంది. మీరు ఆన్ అండ్ ఆఫ్ చేసుకుని మీకు అయితే కనుక నేను 2 చూపిస్తాను, మీకు హెయిర్ అనేది ఎలా ఆరబెట్టుకోవాలో. ఫ్రెండ్స్, చూసారు కదా, ఈ హెయిర్ డ్రైయర్ని ఫ్రెండ్స్ నేను ఫస్ట్ తీసుకున్నది అయితే కనుక 250 అండి. అది వచ్చేసి బడ్జెట్ ఫ్రీ. నేనైతే కనుక అది ఫ్లిప్కార్ట్లో తీసుకున్నాను. సెకండ్ వచ్చేసి ఇదైతే కనుక మీరు చూడండి, ఇదైతే కనుక మీకు దీని మీద 2100 అని ఉంది. ఇదైతే కనుక నేను షాప్లోనే తీసుకున్నానండి. 2100 ఉంది కదండి, ఇది నాకు అప్పుడు 1800 ఎంతో పడింది. సో మీరు ఎఫర్ట్ పెట్టుకెళ్తే అది తీసుకోండి, లేకపోతే ఇది తీసుకోండి. చూడండి, ఈ హెయిర్ డ్రైయర్స్ అనేవి చాలా అంటే చాలా ఇంపార్టెంట్ కదండి. ఎందుకంటే మన బిజీ లైఫ్లో మన హెడ్ బాత్ చేయగానే మనం బయటకు వెళ్ళాలంటే హెయిర్ అనేది చాలా వెట్గా ఉంటుంది, అంటే తడిగా ఉంటుంది కదా. సో అలాంటప్పుడు మనకి ఇలాంటి డ్రైయర్స్ ఉన్నట్లయితే ఈజీ అవుతుంది కదండి. మనకి బయటకు వెళ్ళడానికి వెంటనే మనకి డ్రై అనేది అయిపోతుంది హెయిర్ అండి. హెయిర్ డ్రైయర్స్ ఇది చూసారు కదండి, ఇదైతే కనుక ఎక్కువ కాస్ట్లో తీసుకున్నాను, 1800లో. నెక్స్ట్ వచ్చి చూడండి ఫ్రెండ్స్, చూడండి, ఇదైతే కనుక చాలా చీపెస్ట్లో తీసుకున్నాను. నోవా 250కే తీసుకున్నాను. సో బడ్జెట్ ఫ్రీ అండి. ఇదైతే కనుక చూడండి, ఇదైతే కనుక కొంచెం బడ్జెట్ ఎక్కువ, కానీ కంపెనీదండి. ఓకే ఫ్రెండ్స్, చూస్తారు కదండి, నా హెయిర్ డ్రైయర్స్ కోసం అయితే కనుక మీకు రివ్యూ అయితే చేశాను కదా. ఇదైతే కనుక కొన్ని 3 years అవుతుంది, ఇది కొన్ని 2 years అవుతుంది. కనుక బడ్జెట్ ఫ్రీ అండి. ఇదైతే కనుక కొంచెం రేట్ ఎక్కువ. సో 250, ఇది వచ్చి 1800. సో మీకైతే కనుక ఆప్షనల్ అండి, హెయిర్ డ్రైయర్ ఏది బాగుంది అది తీసుకోండి మీ బడ్జెట్ బట్టి. చూస్తారు కదా, నా దగ్గర ఉన్న 2 హెయిర్ డ్రైయర్స్ కోసం అయితే కనుక మీకు రివ్యూ అయితే చేశాను కదా. ఈరోజు టాపిక్ అయితే ఇదే ఫ్రెండ్స్. నా వీడియో కనుక మీకు ఇచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోద్దండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ దివ్య బ్యూటీ. ఓకే ఫ్రెండ్స్, రేపు వచ్చే వీడియో అయితే కనుక మళ్ళీ కలుద్దాం. బై ఫ్రెండ్స్.